내가 수면 무호흡증이다라고 이제 예상할 수 있는 네. 자가 진단 방법인가요? 설문지를 이용을 해보셔도 되고요. 이제 온라인에 수면 무호흡증 자가 진단 설문지 이렇게 검색하시면 내가 자는 이런 습관이라든지 이런 것들로 점수를 매길 수가 있어요. 요즘에는 어플리케이션에 이제 코골이 수면 무호흡에 대해서 이제 AI로 진단해 줄 수 있는 어플리케이션도 있으니 그걸로 확인해 보셔도 되고, 정확한 방법은 이제 주변에 같이 자는 사람이 보고 느끼는 것들, 그런 것들이 조금 더 정확한 진단이 어쩌면 될 수도 있다고 생각합니다.